코 점막이 부으셨고 이쪽은 건조하셔서 전형적인 비염이십니다. 먼저 풍선 확장술을 해드릴 텐데요. 네, 이 풍선은 이게 의료용 풍선으로 이거를 구비동의 입구에 집어넣어서 뻥 넓혀주는 시술입니다. 어떤 효과가 있냐면 코 안에 들어가서 확장시켜주고 교정하는 효과가 있는 시술입니다. 이제 환자분에게 시술해 보도록 하겠습니다. 뻥, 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 뻥. 편안하시죠? 네. 자, 다음 시술은 코침입니다. 코침은 비내시경하고 침을 이용해서 비강내 점막을 사열해서 부종을 빼고 세피가 돌게 해서 건조한 비염이 축축하게 되고 부어있는 점막은 붓기가 빠지게 되는 효과가 있는 시술입니다. 아프지 않습니다. 천천히 시술해드리겠습니다. 코, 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 코. 안 아프시죠? 예. 코, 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 코. 이후에는 석션을 해드릴 텐데요. 농을 흡입해드리는 기계인데 일반적인 석션하고 다르게 저희 한면에서는 이 노즐이 얇고 가늘어서 이게 코 안에 들어가면 깊은 곳에 있는 농을 빼들 수 있는 장점이 있습니다. 마찬가지로 아프지 않습니다. 요만큼의 그 시술을 하면 환자분의 이제 부비동 안에 있는 속에 있는 농이 빠져서 코가 막힌 게 시원하고 비염이나 축농증에 아주 좋은 효과가 있습니다. 석션 하겠습니다. 쭉. 자, 이제 얕은 곳에 대한 시술은 끝났고요. 이제 깊은 곳에 대한 시술을 할 텐데 이만큼이 다 들어갔는데 별로 불편하지 않습니다. 천천히 들어가 있습니다. 쭉. 잘 참으시잖아요. 자, 이제 반대편 코로 들어가겠습니다. 얕은 곳에 합의각계를 먼저 석션을 해드리고요. 자, 이제 깊은 곳에 이제 석션을 해드리겠습니다. 아, 진짜 노란 알러지는 진짜 지독합니다. 그죠? 아, 석션이 끝났습니다. 괜찮으시죠? 네, 시원합니다. 잠깐 편하게 앉아보시고 내시경으로 코 상태를 한 번 더 확인해드리겠습니다. 자, 농이 있던 이제 점막이 깨끗해지고 부어있던 이제 점막이 붓기가 빠지는 효과가 있고요. 아직은 왼쪽 코가 많이 부어 있으셔서 치료를 좀 꾸준하게 오셔야 되고, 코침은 일주일에 2번 정도 오셔서 4주간 8번 치료받는 게 제일 좋으시고, 일주일에 2번 치료가 힘드시면 일주일에 1번 오셔서 10주간 10번 치료받으시면 가장 효과적입니다.